아니, 우리 딸 술이 언제 이렇게 세졌어? 엄마가 못 당하겠네. 다 엄마한테 배운 건데요. 천하로 후령하는 진아왕의 딸인데 끄떡없어야죠. 그래, 우리 딸 기특하고 대견스러워. 어떤 풍파가 와도 다 이겨낼 수 있겠어. 엄마는 우리 딸이 사랑스러워. 가은이란 이름으로 복수할 수 있게 해 주신 거 감사해요. 이 은혜 평생 잊지 않을게요. 꼭 갚을게요, 엄마. 엄마 선택 헛되지 않게 잘 해낼게요. 죽은 고은주의 드레스를 고은주의 얼굴을 한 내가 입은 걸 주세린이 봄이야. 어떤 얼굴을 할지 궁금한데. 갖고 싶은 걸 뺏긴 우하라의 얼굴도 기대가 돼. 죽은 첫사랑의 얼굴을 보게 될 차선영은 어떤 얼굴을 할까? 고맙습니다. 고맙습니다. 고맙습니다.